ఎలా ఉన్నారందరూ? నేను మీ అనూష. వెల్కమ్ బ్యాక్ టు తెలుగు రుచులు. ఈరోజు తెలుగు రుచుల్లో ఒక మంచి స్నాక్ రెసిపీ గురించి చెప్పబోతున్నానండి. చాలా సింపుల్‌గా, చాలా టేస్టీగా, చాలా ఈజీగా ప్రిపేర్ చేసుకోగలిగే ఈ స్నాక్‌ని మనం ఎంతో బాగా ఎంజాయ్ చేస్తాము. ఇది గుంటూరు ఫేమస్ అండి వంకాయ బజ్జీ. చాలా బావుంటుంది. మనం ఎప్పుడూ చేసుకునే మిరపకాయ బజ్జీలాగా కాకుండా ఇలా వంకాయతో కూడా మీరొకసారి ట్రై చేయండి. చాలా బాగా నచ్చుతుంది. సూపర్‌గా ఉంటుందండి. మధ్యలో స్టఫ్ కూడా పెడతాం మనం ఇది మసాలా అనేది చాలా బావుంటుంది. దీనికోసం ముందుగా కొంచెం లేత వంకాయలు తీసుకోవాలండి. వాటిల్ని కొంచెం మజ్జిగ చీల్చేసి మనం ఇప్పుడు వీటిని డీప్ ఫ్రై చేసుకోవాలి. ఎక్కువ సేపు అవసరం లేదండి. జస్ట్ 1 మినిట్ సరిపోతుంది. జస్ట్ మగ్గిపోతుంది లేత వంకాయలతోటి. ఇలా ఒక 1 మినిట్ పాటు దాన్ని ఫ్రై చేసుకోవాలి. ఆ తర్వాత వీటిని ఇప్పుడు మనం ఒక ప్లేట్‌లోకి తీసుకుందాము. వంకాయ అంటే ఇష్టం లేని వాళ్ళు కూడా ఈ బజ్జీలు కనుక ఒకసారి టేస్ట్ చేశారంటే మళ్ళీ మళ్ళీ తింటారు. అంత బావుంటాయన్నమాట. ఇప్పుడు అవి పక్కన పెట్టుకుందాము. అవి చల్లారేసరికి మనం ముందుగా పైన పూతపిండి ప్రిపేర్ చేసుకుందాము. ఒక కప్పు శనగపిండి అందులో ఒక 2 స్పూన్ల వరకు వరిపిండి వేసుకున్నాను. ఆ తర్వాత అందులోకి ఒక హాఫ్ టీ స్పూన్ వరకు సాల్ట్ వేసుకొని, ఒక పించ్ ఆఫ్ బేకింగ్ పౌడర్ వేసుకోవాలి. మన ఇంట్లో వంట సోడా ఉంటుంది కదా! అదే అనమాట. అది కూడా వేసుకొని కొంచెం అంతా వాటర్ పోసుకొని మనం బజ్జీ పిండి అయితే ఎలా ప్రిపేర్ చేసుకుంటామో అలా ప్రిపేర్ చేసి పక్కన పెట్టుకుందాము. ఇప్పుడు మనం వంకాయల్లోకి స్టఫ్ కోసం అని చెప్పేసని ఒక చిన్న ఉల్లిపాయని ముక్కల్లాగా కట్ చేసుకోవాలి. ఆ తర్వాత అందులోకి ఒక 2, 3 పచ్చిమిర్చిని కూడా వేసుకోవాలి. అందులో ఇప్పుడు కొంచెం కొత్తిమీర వేసుకొని, చాలా కొంచెం చింతపండు వేసుకోవాలి. అందులో కొంచెం వాము వేసుకొని ఇదంతా మెత్తటి పేస్ట్‌లాగా ప్రిపేర్ చేసుకోవాలి మిక్సీలో. ఇందులో ఒక పించ్ ఆఫ్ సాల్ట్ కూడా వేసుకొని మిక్సీ పట్టుకోవాలి. ఇలా మెత్తటి పేస్ట్‌లాగా ప్రిపేర్ చేసుకున్నాం కదా! అంటే నేను చాలా తక్కువ క్వాంటిటీ చేస్తున్నాను కాబట్టి నాకిది సరిపోతుందండి. మీ క్వాంటిటీని బట్టి మీరు అవన్నీ పెంచుకోవచ్చు. నేనిక్కడ 6 వంకాయలే చేశాను కాబట్టి నాకది సరిపోయింది. ఇప్పుడు మనం ముందుగా మిక్సీ పట్టుకున్న పేస్ట్‌ని వంకాయల్లోకి స్టఫ్ చేసుకోవాలి. ఇలా మంచిగా స్టఫ్ చేసుకొని అన్నీ రెడీగా పెట్టుకుందాము. ఈ పేస్ట్ చాలా టేస్టీగా ఉంటుందండి. మనం బజ్జీలు తినేటప్పుడు చాలా చాలా బావుంటుంది మసాలా అది. ఇప్పుడు స్టవ్ పైన డీప్ ఫ్రై కోసం ఆయిల్ పెట్టుకొని, ఆయిల్ బాగా హీట్ అయిన తర్వాత, మనం ముందుగా కలిపి పెట్టుకొని ఉంచుకున్న బజ్జీ పైన పూతపిండి ఉంది కదా! అందుట్లోకి ముంచుకొని, ఒకవైపు అంచు రాసుకొని, మనం ఇప్పుడు అందుట్లోకి డీప్ ఫ్రై చేసుకుందాము. వావ్! చూస్తుంటేనే చాలా చాలా బావుంది కదండీ! ఇప్పుడు ఫ్రై అయిపోయిన తర్వాత ఇంకసలు మీరు కూడా ఆగలేరు. అంత బావుంటాయన్నమాట. చాలా బావుంటాయి టేస్టీగా. ఇలా అన్నీ మంచిగా ఫ్రై చేసుకోవాలి. చూసారు కదా! ఇలా మంచి కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. మనకి చూస్తుంటేనే తెలిసిపోతుందండి బజ్జీ అనేది పర్ఫెక్ట్‌గా వచ్చిందా లేదా అనేది. ఇవైతే మేము చాలా బాగా ఎంజాయ్ చేసాము. మీరు కూడా తప్పకుండా ఈ రెసిపీని ట్రై చేసి మీకెలా కుదిరిందో మీ కామెంట్స్ ద్వారా నాకు తెలియచేయండి. ఈ వీడియో గనక మీకు నచ్చినట్లయితే తెలుగు రుచులు ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్రెండ్స్‌కి, రిలేటివ్స్‌కి ఈ వీడియోని షేర్ చేయండి. తప్పకుండా లైక్ చేయండి. మీరు కూడా ఈ రెసిపీని తప్పకుండా ట్రై చేసి మీకెలా కుదిరిందో కామెంట్స్ ద్వారా నాకు తెలియజేయండి. మరిన్ని హెల్తీ అండ్ బ్యూటీ టిప్స్ కోసం తెలుగు రుచులు ఛానల్ సబ్స్క్రైబ్ చేయండి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.